여러분 저랑 같이 산책할래요? 제가 정말 좋아하는 비밀 장소를 발견했거든요. 오늘 하늘도 정말 파랗죠? 이런 한적한 숲길을 걸으면 발밑에서 바삭바삭 낙엽 밟는 소리가 나요. 앙상한 나뭇가지들도 겨울만의 멋이 있어요. 자세히 보면 이렇게 얽힌 나무 뿌리나 바위에 낀 이끼처럼 작은 생명들이 보여요. 그런데 어디서 물소리가? 찾았다. 작은 옹달샘이에요. 물이 정말 맑고 깨끗하죠. 졸졸 흐르는 물소리를 들으니 마음이 차분해지는 기분이에요. 저기 새들도 쉬고 있네요. 가끔은 이렇게 잠시 멈춰서 주변을 둘러보는 여유가 정말 소중한 것 같아요.